আলাইকুম ভিউয়ার্স, আশা করি আপনারা সব ভালো আছেন। আজ আমি আপনাদের লগে একটা শেয়ার করলাম। আমরা আজ অনেক দিন পরে 3-4 ফ্যামিলি মিলিয়ে একটা বিচে যাইলাম। বিচটার নাম ক্যাম্বারসেন বিচ। আমরা থেকে যাইতে সময় লাগে 2 ঘন্টা। इंशाल्लाह 2 घंटा परे बुलावे तुझे यारी आज मेरी गलियां बसाऊं तेरे संग मैं अलग दुनिया ना आए कभी दोनों में जरा भी फासले बस एक तू हो एक मैं हूँ और कोई ना है मेरा सब कुछ तेरा तू समझ ले तू चाहे मेरे हक की जमीन रख ले तू सांसों पे भी नाम तेरा लिख दे मैं जीऊं जब जब तेरा दिल धड़के कुछ भी नहीं असर अब करता मेरी राहत तुझसे मेरी चाहत तुझसे मुझे बस यही रहे 우대가 루이레이 되니 우대가 루이레이 거를 그냥 한 조각을 주고 আমরা পৌঁছে গেছি বিচে 2 ঘন্টা লাগছে বাট আলহামদুলিল্লাহ আইছি আমরা সহি সালামতে খুব সুন্দর লাগে বিচটা দেখো খুব সুন্দর বিচ আমরা সবাই মিলিয়ে আস্তা দিন আজকে আমরা বিচে থাকবো পিকনিক করবো বাচ্চাদের খেলাধুলা করব খুব সুন্দর আসলে বিচটা এখানে খুব সুন্দর আমরা রাস্তা দিন আমরা আজ বিচে হাঁটাইয়া যাইব খুব সুন্দর দেওয়ার অবস্থা খুব ভালো লাগে দেওয়ার অবস্থা শান্তি একটা সমুদ্র I swear I won the Nelly Parade. Oh my god! Hey, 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 hey! Wow. खुशी